আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল আপনারার লগে লাইভো জয়েন অইলাম। কেমন আছেন আপনারা সকল? ভালা আছইন নি? একটু জানাইবা ইনশাআল্লাহ। আমি ভালা আছি আলহামদুলিল্লাহ। সো আমি কিছু সময় আপনারার লগে গফ করমু ইনশাআল্লাহ। লগে থাকবা। আমি আছি বর্তমানে north West London, ইখানরে কয় Kentish town. So Kentish town আছি আমি। আপনারা কেমন আছেন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমরার জুনেদ ভাই, রাজু ভাই, ওয়ালাইকুম সালাম ভাইয়াইন অকল। আমি north West London থাকি আপনারার লগে আইলাম লাইভো। আর আমি আইছি আজকে কাম আছিল না, আমার গাড়ি পিক আপ করাত আইছি। গাড়ি দিয়া গেছিলাম সকালে সার্ভিসো, সার্ভিস শেষ অই গেছে। অখনকু গাড়িটা পিক আপ করিয়া অউ বাসাত যাওয়ার পথে। তো আপনারার লগে কিছু গফ করিলাই, কিছু লন্ডন দেখাইলাই আপনারারে। আর কেমন আছেন আপনারা সকল? ভালা আছইন আশা করি। মাহাদি হাসান ভাই, ওয়ালাইকুম সালাম। ভালা নি ভাই? রাজু আহমেদ ভাই, আলহামদুলিল্লাহ ভালা আছি। আপনারা কেমন আছেন? আজকে তো 21শে ফেব্রুয়ারি, তো আমারে একটুক আপনারা জানাইবা, আমার অভিজ্ঞতা কম। সো 21শে ফেব্রুয়ারি আমরার বাংলাদেশর খুব বড় একটা দিন, একটু জানাইবা আপনারা, আপনারার দিন কিলাখান গেছে, কিলাখান সেলিব্রেট করছইন ইনশাআল্লাহ 21শে ফেব্রুয়ারি। আপনারা দেখছইন গত রাত্রে, লন্ডন টাইম রাইত 12টার সময় আমরা লন্ডন থাকি আলতাফ আলী পার্ক থাকি আমরার যে শহীদ মিনার যেটা আছে, ইনো আমরার অনেকগুলা সেলিব্রেশন, হাজার হাজার মানুষ গেছইন। সো লন্ডনও, দুনিয়ার বিভিন্ন দেশো 21শে ফেব্রুয়ারি বা বড় বড় যত দিনগুলা আছে আমরার বাংলাদেশর আমরা সেলিব্রেট করি। গত কালকেও আমরার আমিনির চৌধুরী সিলেটি অনলাইন থাকি লাইভো গেছইন, সিলেটি চ্যানেলো লাইভ দেখানি অইছে আপনারারে। সো আপনারার কিলাখান দিন গেল আজকের দিনটা, একটু জানাইবা ইনশাআল্লাহ। আর কিছু কমেন্ট পড়মু আপনারা, যেহেতু আমি ড্রাইভিংও আছি, সো ইনশাআল্লাহ দেখি কতটুকু কমেন্ট পড়া যায় আপনারার। যদি আপনার কমেন্ট মিস করিলাই, তে ক্ষমার দৃষ্টিতে দেখবা ইনশাআল্লাহ, কারণ আমি যেহেতু ড্রাইভিংও আছি, চেষ্টা করমু ইনশাআল্লাহ। হাবিব আহমেদ ভাই দেখলাম, অনেক ভালো ভালো কাটছে, মাশাআল্লাহ, ভালো কাটতো আলহামদুলিল্লাহ, অটু আমরা সবসময় দোয়া করি। তো আপনারা দেখউক্কা, লন্ডনর বারা যেরা আছইন, ইনশাআল্লাহ হয়তো ভালা লাগতো পারে। লন্ডনর রাস্তা, হাইগেট আছি আমি, খুব একটা পশ এলাকা, Highgate, London Highgate, এদি আমি যাইরাম। সো আমার গাড়ি দিয়া গেছিলাম সার্ভিসো, সার্ভিস থাকি অখন পিক আপ করছি, সার্ভিস শেষ অই গেছে, কিন্তু অখন বেটিয়ে কইলো আমারে, কয় বা তোমার টায়ার বুলে দুইটা বদলাইন লাগবো। অখন টায়ার বেটি অখন বদলাইতো না, আঞ্জাবালা আমারে করে নি, আগে কইলে তো অখনকু বদলাইলাম নে। যাই হোক, এনিওয়ে, টায়ার পরে বদলাইমু ইনশাআল্লাহ। ভালা গেছে, মাশাআল্লাহ। Thank you, thank you, মাহাদি হাসান ভাই। আপনারা জানাউক্কা, আপনারা কুনান থাকি আছইন আমার লগে। মাহাদি হাসান ভালা গেছে, মাশাআল্লাহ। সাংবাদিক নুমান ভাই কই? নুমান ভাই তো বাংলাদেশো, সিলেট। আমি আছি বর্তমানে লন্ডন। সাংবাদিক নুমান ভাই কই? আপনারে ডাকরাম অইলো আপনার মাহাদি হাসান ভাই, আইউক্কা। বৃষ্টি আইছে না কিতা ভাই? জি অয় ভাই, আজকে কিন্তু আস্তা দিন যে ফেনার ফেনার মেঘ দিয়া গেছে। আজকে আস্তা দিন অলাখান মেঘ দিছে। জি অয়, মেঘ আছে কিছু অখনকু। মাহাদি হাসান ভাই, আপনে কুনানো, কোম্পানীগঞ্জর নি একটু জানাইবা ইনশাআল্লাহ। আর ডাক দেউক্কা আপনার সাংবাদিক নুমান আহমেদ ভাইরে, এমডি সেজু আহমেদ ভাই, হাই। সো আমি ইনশাআল্লাহ আপনারারে Highgate, Kentish town থাকি রওনা দিছি, হাইগেট অইয়া, হামস্টেড অইয়া, সুইস কটেজ অইয়া, ইনশাআল্লাহ মেইডা ভেল যাইমু। সো লগে থাকবা, গফ করি আপনারার লগে কিছু ইনশাআল্লাহ। আর যেহেতু আমি একলা বাক্কা জাগা, সময় গাড়ি চালাইয়া যাওয়া লাগবো। আর রাজু আহমেদ ভাইয়ে কিতা কইরা? আমি শ্রীমঙ্গল থাকি দেখরাম ভাই, thank you Sreemangal থাকি রাজু আহমেদ ভাই, আমরার লগে থাকার লাগি। নেটওয়ার্কর অবস্থা কিতা? আমারে দেখার স্লো কানেকশন, আমারে স্লো কানেকশন দেখার, আপনারারে কিলাখান দেখার একটু জানাইবা। যে ফিনুর ফিনুর মেঘ আছে। বাংলাদেশ যে বড় একটা মেসেজ গেছে, আলহামদুলিল্লাহ, আমি পড়তাম পারছি না, মিস করি লাইছি। নবীগঞ্জ থাকি জয়েন অইছইন কেটা, নবীগঞ্জ, আমি সিলেট, মাহাদি হাসান সিলেট থাকি দেখরা, মাশাআল্লাহ। ওকে, সো আলহামদুলিল্লাহ। বাংলাদেশর আবহাওয়া কিলাখান আজকে গেল, ভালা গেছে নি একটু জানাইবা ইনশাআল্লাহ। জুনেদ আহমেদ ভাই মৌলভীবাজার থাকি দেখরা, জাজাকাল্লাহ খাইরান, আপনারা আমরার লগে জয়েন অওয়ার লাগি। আমার অনেক ভাইয়াইন অকল, বইনাইন অকল, দুনিয়ার বিভিন্ন দেশ থাকি আমরার লগে জয়েন অইন, সিলেটি চ্যানেল, সিলেটি অনলাইনরে ফলো করইন। আর আপনারা ইনশাআল্লাহ সিলেটি চ্যানেল, সিলেটি অনলাইনর ভাই বইনাইন অখন আপনারা সব সময় আমরার লাইভগুলা দেখইন, ভিডিও দেখইন, আমরার দুইওটা চ্যানেল, মেইন দুইওটা চ্যানেল, এর বাদে সৈয়দ শাহেদ আলী চ্যানেল, মানে আরও অনেকগুলা চ্যানেলও আমরার ক্রস পোস্টিং হয়। তো আমি জানতাম না আপনারা কে কোন চ্যানেল থাকি আমার লগে দেখরা। বর্তমানে আমি লাইভও গেছি সিলেটি চ্যানেল থাকি। সো আপনারা যদি অন্য কোনো চ্যানেল থাকি জয়েন অইন আমার লগে, তে নিউ ইয়র্ক থাকি আমার মাহবুব চৌধুরী ভাই, মাশাআল্লাহ, নিউ ইয়র্ক থাকি মাহবুব চৌধুরী ভাই লাইভও জয়েন অইছইন। নিউ ইয়র্কর অবস্থা কিলাখান মাহবুব চৌধুরী ভাই একটু জানাইবা ইনশাআল্লাহ। সো আলহামদুলিল্লাহ, আপনারা সকলরে শুক্রিয়া জানাই যে আপনারা আমরারে সাপোর্ট করিয়া যাইরা, হাঁটি হাঁটি পা পা করি করি 4 বছর, 5 বছরও আমরা পরি যাইমু ভেরি সুন ইনশাআল্লাহ। সো সিলেটি চ্যানেলরে আপনারা সাপোর্ট করিয়া যাইরা, সিলেটি অনলাইনরে আপনারা সাপোর্ট করিয়া যাইরা, আমরাও চেষ্টা করি আপনারারে কিছু দেওয়ার। সো আলহামদুলিল্লাহ, আমরা অনেকগুলা নিউজ, তথ্য, বিনোদন আমরা দিয়া যাওয়ার চেষ্টা করি আপনারারে। লগে থাকবা সব সময়। আর আমরা এই যেহেতু বিনোদন একটা আলাদা একটা সাবজেক্ট, গতিকে আমরা বিনোদনরে এখন খুব সেপারেট করি লইছি, আলাদা একটা চ্যানেল আমরা করছি, সিলেটি চ্যানেল নাটক, যেনো আপনারা বিনোদন পাইবা ইনশাআল্লাহ। নুমান আহমেদ ভাই, শুভ কিতা লেখছো, আমি ড্রাইভিংর মাঝে বা কিতা বা? অনু আমি, অনু স্যার আমি, আচ্ছা, ওকে। মাহবুব হাসান ভাই, আপনার সাংবাদিক নুমান আহমেদ ভাই আইছইন। ওকে, মাশাআল্লাহ। নুমান আহমেদ ভাই, কিলাখান আপনার দিন গেল আজকে, বালা গেছে নি জানাইবা ইনশাআল্লাহ। 21শে ফেব্রুয়ারি আপনারার কিলাখান কাটলো, বাংলাদেশর অবস্থা কিতা এখনকু, ইলেকশনর বাদে এখনকু কি অবস্থা বাংলাদেশর, একটু জানাইবা আপনারা ইনশাআল্লাহ। সো আমি শুধু গফ করমু আপনারার লগে ইনশাআল্লাহ। গফ করি করি আমি লন্ডনর কেন্টিশ টাউন থাকি রওনা দিছি। কেন্টিশ টাউন অইয়া, হাইগেট অইয়া, হ্যামস্টেড অইয়া, সুইস কটেজ অইয়া আমি যাইমু ইনশাআল্লাহ। আমার ভাই, আসসালামু আলাইকুম, আছি ভাই। আমার আমিনুর চৌধুরী ভাই আইছইন, মাশাআল্লাহ। আমিনুর চৌধুরী ভাই বালা আছইন নি? আর আমি দুঃখিত আছি আমিনুর চৌধুরী ভাই, আপনে কল দিছলা, আপনে আমারে এই গত কালকে আমি মনে হয় মিস করি লিছি আপনার কল। আপনে যখন যাইন শহীদ মিনারও, এই আমরার আলতাফ আলী পার্ক লন্ডনর, আপনারা দেখছইন সকলে, রাইত 12টার পরে অনেক হাজার হাজার ভাই বইনাইন অকল তারা গেছইন আলতাফ আলী পার্কও। সো, আসসালামু আলাইকুম ভাই, ভাই বালা নি? উজ্জ্বল আহমেদ ভাই, আলহামদুলিল্লাহ বালা আছি ভাই। আর কুলাউড়া থাকি দেখছি, কুলাউড়া থাকি কোন ভাই? সজীব, সজীব ব্লগস। আচ্ছা, আমরার ব্লগার ভাই একজন সজীব ব্লগস, তাইন কুলাউড়া থাকি দেখরা। Thank you ভাই, লগে থাকার লাগি। কুলাউড়ার অবস্থা কিতা একটু জানাইবা। আর আপনারারে আমি কইরাম যে আমি আপনারার কমেন্ট মিস করি লইলে প্লিজ আমারে মাফ করি দিবা, কারণ যেহেতু আমি ড্রাইভিংও, কন্টিনিউয়াসলি আমি আপনারার কমেন্ট পড়া সম্ভব নায়। তো যদি মনে করইন আমি মিস করিলাই, আবার আপনারা যদি দেইন লেখিয়া, তাইলে হয়তো আরবার আমার সামনে পড়বো আইয়া ইনশাআল্লাহ। সো আমি এখন বর্তমানে চক ফার্ম অইয়া, এই হ্যামস্টেড আছি বর্তমানে, হ্যামস্টেড অইয়া আমি যাইরাম। জাগা বেশি দূরই নায়, জাস্ট খালি আমি কেন্টিশ টাউন থাকি রওনা দিছি। ইটা কিতা বা? জগন্নাথপুর থাকি আমরার ফাহিমুর রহমান মুন্না ভাই জয়েন অই গেছইন আমরার লগে, মাশাআল্লাহ। Thank you Fahimur রহমান মুন্না ভাই, আমরার লগে জয়েন অওয়ার লাগি। সজীব ব্লগস, কিতা বা সামনে কিতা কইরা বা, কিতা ভাই আমি পড়তাম পারলাম না, দেখি একটু পরে হয়তো ইনশাআল্লাহ পড়মুনে যদি ট্রাফিক লাইটো উবাই। আবু হাসান ভাই, আবু হাসান ভাই, আমি ওমান থাকি, মাশাআল্লাহ, আমার ওমানর আবু হাসান ভাই আমরার লগে জয়েন অই গেছইন, আল্লাহু আকবার, thank you Aminur চৌধুরী ভাই, আল্লাহু আকবার, আল্লাহরে ডাকো। আচ্ছা, আমি আপনারার লগে একটা জিনিস শেয়ার করি এখনকু, উবার সার্ভিস, যে ট্যাক্সি সার্ভিস, বুঝছইন নি? আমি আইজ প্রায় 5 বছর ধরি Uber service use করি, আমার কুনু প্রবলেম অইছে না কুনু ড্রাইভারর লগে। কিন্তু আজকে ওই আমার গাড়িটা পিক আপ করাত গিয়া নানি, where are you going ভাই? ভাই, আমি গোয়িং হোম, বাসাত যাইতেছি আমিনুর চৌধুরী ভাই। আমি গেছলাম কেন্টিশ টাউন, আমার গাড়ি সার্ভিস দিয়া গেছলাম বিএমডব্লিউ কেন্টিশ টাউনো। হন থাকি গাড়িটা পিক আপ করিয়া ও আমি যাইরাম আগে। তো কই আমি আমরার ভাই বইনাইন্তর লগে কিছু গফ করিলাই। So anyway, Uber সার্ভিসো আমি আইজ প্রথমবার কিন্তু একটা কমপ্লেইন মারছি জানো নি। আমি কিন্তু নর্মালি কমপ্লেইন মারি না, আমি সাধারণত কমপ্লেইন মারি না, কিন্তু আজকে মারা লাগছে রে বা ভাই। উবারর যে ড্রাইভার, বুঝছো নি? ভাই আমারে ঘর থাকি লইয়া গেছইন কেন্টিশ টাউন বিএমডাব্লিউত, কিন্তু আমি শ্বাস ফালাইতাম পারছি না, বুঝছো নি? সামনের দিকে লক্ষ্য রাখবেন ভাই। জি অয় ভাই, ওটা দায়ও আমি আপনারার কমেন্টগুলা পড়তাম পারলাম না, সো মাফ করবা ইনশাআল্লাহ। সো আপনারা যারা Uber service, taxi service ব্যবহার করইন না নি, বালা, very good. Uber service কিন্তু ভেরি কনভিনিয়েন্ট একটা service, right? 2 minute, 3 minute, 4 মিনিটে আপনার বাসাত আইও, বা যেছাখানো আপনে থাকউক, আপনারে পিক আপ করিলায় তারা, করিয়া আপনে যেনো যাইতা, আপনারে তারা লইয়া যায়গি, পয়সাটাও আপনার লেনদেন করা লাগে না, ব্যাংক থাকি বা কার্ড অইলে কার্ড থাকি তারা লইয়া যায়গি। কিন্তু এই ভদ্রলোক যে ড্রাইভার না নি, আমরার খুব সম্ভাবনা সোমালিয়ান ড্রাইভার আছিল রে বা ভাই, বুঝছো নি? আর আমারে তুলার আগে না নি মনে অয় বিড়ি খাইছে ভাইয়ে বালাইলায় গাড়িত, এমন ভাবে খাইছে না নি, আল্লাহু আকবার। মেঘ দের তো আপনারা দেখতা পাররা, মানে উইন্ডো উইন্ডো খোলা যায় না, কিন্তু এ বেটায় মনে অয় বিড়ি খাইছে রে বা বালাইলায়, আমারে তুলার ঠিক আক্কানো, বা কয়টা খাইছে আল্লায় জানইন। শ্বাস ফালাইতাম পারছি না আমি গাড়ির মাঝে, বুঝছো নি, ওলাখান অবস্থা। এখন বাদে এসে আমি আস্তা উইন্ডোর খুলিয়া আস্তা পথ গেছি, কিন্তু লাগের বমি অইযিবো ওলাখান নাকি, বুঝছো নি? কারণ গাড়ির ভিতরে না নি, যদি আপনে সিগারেট খাইন, বিড়ি খাইন, ই দেশো তো it's illegal, right? London বা ইউরোপর দুনিয়ার বিভিন্ন দেশো আপনার public place, majority country দুনিয়ার মাঝে এখন আপনে you can't B smoking in public place, ঠিক আছে? আর গাড়ির মাঝে তো নিষেধ, রাইট? আগে এক জমানা আছিল আমরা বিমানো খাইছি সিগারেট, কিন্তু এখন তো আপনে গাড়িতও খাইতা পাররা না, বাসও খাইতা পাররা না। আপনার প্রাইভেট কারও আপনে খাইতা, it's fine, but আপনে যখন ট্যাক্সি সার্ভিস করবা, আপনে ই গাড়ির মাঝে আপনে সিগারেট খাইতা পারতা না, এটা নিষেধ করা, right? It's illegal, it's against the law. But ভাইয়ে খাইছে রে বউ, বিড়ি খাইয়া ইয়া, বা ভদ্রলোক বালা আছে, আর কুনু সমস্যা নাই, কিন্তু এত সিগারেট খাইছে, খাইয়া গাড়িরে ওলাখান গন্ধ করের, বুঝছো নি? শ্বাস ফালানি যায় না। বাদে এসে আমি এখন আমারে এই উবারে ইমেল একটা পাঠাইছে যে তোমার সার্ভিসটা কিলাখান বালা লাগছে। আমি বুয়াত আছলাম, বুঝছো নি, ও গাড়ি পিক আপ করার লাগি, তে কইতে তারা যখন আমারে জিকার তে কইলেই, কিন্তু আমি নর্মালি পারিমান সত্ত্বেও মানে কুনু কমপ্লেইন করি না, কিন্তু আজকু ও 5 বছর বাদে আমি আজকে এই প্রথম কমপ্লেইনটা করছি উবারর গেছে যে তোমার তানোর ড্রাইভাররে কইয়া দিও যে বিড়ি খাইতো না ভাইয়ে গাড়ির মাঝে, কারণ অনেক মানুষ আছে, নন স্মোকার যারা, তারার খুব ডিস্টার্ব অয়, খুব কষ্ট অয়, বুঝছো নি? আমি একবার চিন্তা করছিলাম আমার ছোট মেয়েরে লইয়া যাইমু, গিয়া আমরা গাড়ি, বাপের ফুড়ি আমরা গাড়িটা পিক আপ করিলাইমু, কিন্তু বাদে চিন্তা করলাম বালা অইছে আমি একলাউ গেছি, বুঝছো নি? কিন্তু গাড়ির মাঝে ওলা সিগারেটর গন্ধ, মানে ঠিকা যার না ওলা অবস্থা, বুঝছো নি? নিয়ম নাই তো এই দেশো, মানে আপনে গাড়ির ভিতরে সিগারেট খাওয়া না নি, প্যাসিভ স্মোকিং যেটা, এটাই কিন্তু অনেকটা ক্ষতি করে। আচ্ছা, যাই হোক, এনিওয়ে, বেটারে তো কমপ্লেইন মারছি, এখন জানি না কিতা অইবো। আমারে তারা কইছে ধন্যবাদ, আপনে আমরারে জানানি লাগিয়া, হয়তো আমরা সামনেদি এটা একটু কিতা করমু, এই হয়তো মাততো পারে, বেটারে জিকাইতো পারে যে তুমি বিড়ি খাও কেনে মিয়া গাড়ির ভিতরে, এটা public service, right? So যাই হোক, আমার লগে অনেক ভাই বইনাইন অকল জয়েন অইছইন, আপনারা সকলরে আমি ধন্যবাদ জানাই। আর আমি অনেকগুলা কমেন্ট মিস করছি, সো দেখি আবার ইনশাল্লাহ। আপনারার, রাহি আহমেদ, ভালো, ভালো ভাই, কোনটা ভালো? আপনে ভালো না আমি ভালো না যে কমপ্লেইন মারছি ওটা ভালো, একটু জানাইবা ইনশাআল্লাহ। ভাই রাহি, আপনে কোনান থাকি দেখরা একটু জানাইবা ইনশাআল্লাহ। আমরার সজীব ব্লগস ভাই, কিতা কইলা, বাড়ি সিলেটের কোন জায়গায়? ওকে ভাই, সিলেটর মৌলভীবাজার আমার বাড়ি, বুঝছো নি? মৌলভীবাজার আমার বাড়ি, দেশর বাড়ি। আর আমরা লন্ডন আছি, কাম কাজ করি, অনো থাকি আমরা লন্ডন আইজ অনেক দিন ধরি, বাট দেশর বাড়ি ভাই মৌলভীবাজার। আলহামদুলিল্লাহ। সো আমার ওমানর ভাই পাইলাম, আবু হাসান ভাই পাইলাম, আর কোন দেশর? আমার দুবাইর ভাইয়াইন অকল কইবা আপনারা। আসসালামু আলাইকুম। যাও বা তুমি যাও, যাও গি। আসসালামু আলাইকুম ভাই, কেমন আছেন? আলহামদুলিল্লাহ, ভালা আছি ভাই, thank you. সজীব ভাই, আমিও মৌলভীবাজার থাকি ভাই, মাশাআল্লাহ। মৌলভীবাজার বর্তমানে আছইন নি ভাই, না দেশর বাইরে আপনে আছইন, একটু জানাইবা ইনশাআল্লাহ। আর সজীব ভাই, আমার জেলা মৌলভীবাজার, মাশাআল্লাহ, আমারও জেলা মৌলভীবাজার সজীব ভাই, বুঝছইন নি? সো অনেক ভাই বইনাইন অকল আমরার লগে জয়েন অইছইন, সিলেটি চ্যানেলর লগে, সিলেটি অনলাইনর লগে, আরো যে আমরার পেজগুলা আছে, আপনারা কে কোন পেজ থাকি দেখরা এটা আমি জানরাম না। তো আপনারা সকলরে আমি ওয়েলকাম জানাই। আপনারা কেমন আছইন, ভালা আছইন নি? আমার লগে শেয়ার করতা পাররা আপনারা ইনশাআল্লাহ। লন্ডন কিলাখান লাগে, রাতকুর ভিউ। কেন্টিশ টাউন থাকি আমি রওয়ানা দিছি, কেন্টিশ টাউন অইয়া, হ্যামস্টেড অইয়া, সুইস কটেজ অইয়া, এখন আমি আইছি Saint Johns would. Saint Johns would আছি বর্তমানে। মৌলভীবাজার আছি কুসুমবাগ এলাকায় ভাই। আচ্ছা, কুসুমবাগ তো আমরার মৌলভীবাজার টাউন ভাই। Thank you very much. মাশাআল্লাহ। সজীব ব্লগস, আপনে দেখলাম ব্লগিং করইন ভাই, আপনে কউক্কা চাইন আমরারে, আপনে কিতা ব্লগিং করইন, আমরারে একটু জানাউক্কা আপনে ইনশাআল্লাহ। সো, অনেকগুলা কমেন্ট মিস করিলাই, ইন খেটাবা। মোহাম্মদ করিম ভাই, আছি ভাই, thank you Mohammad করিম ভাই। ভাই, কুনান থাকি আছইন আপনে, একটু জানাউক্কা চাইন আপনে কুনান থাকি আছইন। মোহাম্মদ করিম ভাই, হাবিবি, কাম টু দুবাই, মাশাআল্লাহ, আমার দুবাই ভাই, thank you. Dubai, Oman, জানো নি, আমি যেবলা ইনশাআল্লাহ লাইভো যাই, বেশিরভাগ আমার মিডল ইস্টর ভাইয়াইন অকল আমার লগে জয়েন অইন। সো, পাইলাম দুবাই, এর বাদে কিতা ওমান, আর কুয়াইতে, সৌদির ভাইয়াইন কুয়াই। শুকুর মিয়া, ভাই, কেমন আছেন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া ভাই, ভালা আছি। কাম আছিল না আজকে, ছুটি আছিল, আর এখন কু বাসাত যাইরাম। সো, ইনশাআল্লাহ, বেশি সময় লাগতো না, যাইমুগি বাসাত। কই আপনারার লগে কিছু সময় স্পেন্ড করিলাই। কারণ যেহেতু আমরা অনেকগুলা লাইভ ভিডিও, সবগুলা আপনারারে আমরা দেখাইরাম, নিউজ দেখাইরাম। সো, আমরা মাঝে মাঝে, আপনারা হয়তো বিরক্ত অইবা না, কারণ আমরা মাঝে মাঝে আপনারার লগে টাইম স্পেন্ড করতাম চাই, কিছু গফ করতাম চাই। যেমন গতকালকে রাত্রে আমরার নুমান ভাই প্রতিনিধি, নুমান ভাই, সিলেট প্রতিনিধি, তাইন একটা লাইভ করছইন, গফ করি করি আমরার লগে গেছইন তাইন, আমিও আছলাম লাইভো। জাস্ট খালি গফর লাগি তাইন লাইভো আইছলা। আলহামদুলিল্লাহ, অনেক ভাইয়াইন অকল, ওভার 250 ভাইয়াইন, বইনাইন অকল আমরার লগে লাইভো জয়েন আছলা এই সময়। সো, এখনো দেখরাম আমি শো শো ভাই বইনাইন অকল আমার লগে আছইন। জুনেদ আহমেদ ভাই, মৌলভীবাজার থাকি দেখছি ভাই, মাশাআল্লাহ, মৌলভীবাজার থাকি আমার লগে জয়েন অওয়ার লাগি ভাই জুনেদ আহমেদ ভাই। সো, অনেক ভাই বইনাইন অকল আপনারা জয়েন অইছইন আমার লগে। আমি thank you জানাই, শুকরিয়া জানাই। আপনারা দেখতা পাররা আমি জাস্ট খালি কেমন আছেন লেখি আমি লাইভো জয়েন অইছি আপনারার লগে। রাইট, সো বর্তমানে আমি আছি Saint Johns would. Saint Johns would কিন্তু খুব ভেরি একটা পশ এলাকা। ইনোর মাঝে যে বাড়িগুলা দেখরা আপনারা আমার ডাইন বাউদি যেগুলা বাড়ি, ইতা মানে 5 মিলিয়নর নিচে কুনু বাড়ি নাই ইনোর মাঝে, বুঝছইন? 5 মিলিয়ন পাউন্ড, বুঝছইন? সো আপনে ই রাস্তাত বর্তমানে যদি কেউ থাকতা চাইন, 5 মিলিয়নর নিচে কুনু বাড়ি নাই। Saint Johns Wood is very posh এলাকা, যিনোর মাঝে অনেক মানে সেলিব্রিটি অকল, পলিটিশিয়ানস অকল, বড় বড় বিজনেস টাইকুন অকল, তারা থাকইন Saint Johns would, বুঝছইন নি? সো, আমরার মানুষও আছইন, বাট খুব কম। Saint Johns would বেশিরভাগ মানে যারা ব্যবসায়ী, পলিটিশিয়ান, সেলিব্রিটি অকল, তারা থাকইন ইতা বাড়িত। খুব বড় একটা পশ এলাকা। ওকে, সজীব ব্লগস, মৌলভীবাজারের সব কিছু তুলে ধরার চেষ্টা করি। সময় যদি থাকে ভাই, দেখবেন ইনশাআল্লাহ, দাওয়াত রইল ইনশাআল্লাহ। আচ্ছা, দেখমুনে ভাই, ফ্রি অইলে সজীব ভাই, বাট আপনে আমরার লগেও থাকার লাগি ধন্যবাদ জানাই, thank you. জি অয়, আপনারা সবে চেষ্টা করবা যার যির ওয়েতে মৌলভীবাজারর বা বিভিন্ন জাগা, যে যে দেশো আছইন আপনারা, আপনারার এলাকারে তুলিয়া ধরার লাগি চেষ্টা করবা ইনশাআল্লাহ। আমরাও তো ঢং করি করি পেজ এটা খুলছিলাম লকডাউনর মাঝে, আলহামদুলিল্লাহ আমরা অনেকটা সাড়া পাইছি ভাই বইনাইন অকলর গেছ থাকি। আর এখন কিন্তু এটা আলহামদুলিল্লাহ দুনিয়ার বিভিন্ন দেশ থাকি আমরার লগে সব সময় আমরার ভিডিও লাইভগুলা দেখইন মানষে, শরিক অইন আমরার লগে। মিডল ইস্টর তো এমন কুনু দেশ নাই, সব দেশ। আরক দিন আমি একটা লিস্ট করছিলাম যে কে কুন কুন দেশ থাকি জয়েন অইছইন আমার লগে, বুঝছইন নি? অনেকগুলা কান্ট্রি আছিল। আচ্ছা, আমার লগে এখনো 100-র উপরে, 120-র উপরে মানুষ আছইন। আপনে খালি জাস্ট খালি ওটা লেখবা, শুধু খালি আপনার দেশটা লেখবা, ঠিক আছে? বাংলাদেশ অইলে খালি বাংলাদেশ লেখবা, লন্ডন অইলে লন্ডন বা ইউকে বা ইংল্যান্ড, দুবাই অইলে দুবাই, ওমান অইলে ওমান। জাস্ট খালি আমি অউ জিনিসটা জানতাম চাইরাম যে বর্তমানে 100-র উপরে মানুষ আমার লগে আছইন, যে আপনারা কে কুন দেশ থাকি জয়েন অইছইন। যেমন আমি শুরু করলাম, লেখতাম পারতাম না, আপনারারে কইলাম আমি আছি ইংল্যান্ড বর্তমানে, ওকে? সো আপনারা খালি লেখবা আপনার দেশর নামটা প্লিজ, কে কুন দেশ থাকি আমার লগে জয়েন অইছইন। আমরা দেখিলাই যেনে এখন পর্যন্ত আমরার লগে 100 জনর মাঝে বেশিরভাগ মানুষ কুন দেশ থাকি আমরার লগে জয়েন অইছইন। ওকে, মিনহাজ আহমেদ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম মিনহাজ আহমেদ ভাই, ভালা আছইন নি? ওকে, আমরার জুনেদ আহমেদ ভাই, বাংলাদেশ। ওকে, সো আমরা পাইলাম ইউকে, বাংলাদেশ। আপনে শুধু খালি আপনার দেশর নামটা লেখবা প্লিজ। খুব ভালা লাগের আমরার বাংলাদেশর ফ্ল্যাগ দেখিয়া। তানভীর হোসেন, আসসালামু আলাইকুম ভাই, মৌলভীবাজার থাকি দেখরাম, মাশাআল্লাহ। সো অনেক ভাইয়াইন অকল মৌলভীবাজার, সিলেট আছইন, বাংলাদেশ পাইলাম। আপনে খালি শুধু আপনার দেশর নামটা লেখবা, বাংলাদেশ অইলে বাংলাদেশর ফ্ল্যাগ লাগাইয়া দিবা প্লিজ। মাশাআল্লাহ, আমার জুনেদ ভাই দেখছি বাংলাদেশর ফ্ল্যাগ লাগাইয়া দিছইন। বাংলাদেশ, সিলেট, ইমন আহমেদ, thank you ইমন আহমেদ ভাই, সিলেট থাকি লগে থাকার লাগি, বাংলাদেশ থাকি আমার লগে জয়েন হওয়ার লাগি, আলহামদুলিল্লাহ। বাংলাদেশর আজকের আবহাওয়াটা কিলাখান গেল একটু জানাইবা ইনশাআল্লাহ। গতকালকে মনে হয় রাইত অনেক বৃষ্টি আছিল, অনেক মেঘ আছিল। আজকে দিনটা কিলাখান গেছে একটু জানাইবা ইনশাআল্লাহ। লন্ডন কিন্তু 11 ডিগ্রিজ দেখার, আস্তে আস্তে আমরার মানে ঠান্ডাটা যার, থুড়া থুড়া করি উন্নতি অর আর কি। বাট আজকে সারা দিন বৃষ্টি আছিল। ওকে, দুবাই, আমার এমডি ফজির আহমেদ দুবাই থাকি, মাশাআল্লাহ। এমডি ফজির আহমেদ ভাই দুবাই থাকি আমরার লগে জয়েন অইছইন। সো পাইলাম বাংলাদেশ, পাইলাম দুবাই, পাইলাম আরব এমিরেটস, ওমান পাইলাম, ইংল্যান্ড পাইলাম, আর কোন দেশ? ও yes, new York পাইছি। এর আগে আমরার এক ভাই, নাম ভুলি গেছি আমি, তাইন নিউ ইয়র্ক থাকি জয়েন অইছইন। সো আমেরিকা পাইছি, ঠিক আছে? সো ইউএসএ পাইলাম, দুবাই পাইলাম, ওমান পাইলাম, বাংলাদেশ পাইলাম, ইউকে পাইলাম। আর কোন দেশ আছইন ইউরোপর, আর কেউ আছইন নি আমরার লগে জানাইবা ইনশাআল্লাহ, কারণ আমি জানি অনেক সময় ফ্রান্স থাকি আমরার অনেক ভাই বইনাইন অকল আমরার লগে জয়েন অইন, সো জানাইবা ইনশাআল্লাহ। সজীব ব্লগ মৌলভীবাজার পাইলা ইনশাআল্লাহ। Thank you ভাই সজীব। আচ্ছা, আরো জিনিস অইলো গিয়া আপনারারে কই যে আমরার এই ফ্রান্স কিন্তু একজন ভাইর লগে আমরার আলাপ আলোচনা চলের, ইনশাআল্লাহ, ইনশাআল্লাহ হয়তো সামনেদি আপনারা ফ্রান্স থাকিও অনেকগুলা লাইভ ভিডিও পাইবা আপনারা, কারণ আমরার প্রতিনিধি এখন বর্তমানে বাংলাদেশর বাইরা Italy, Dubai, Abu Dhabi, London, Aminur চৌধুরী ভাই, ফয়সল, আমি নিজে, এর বাদে আমরার সৈয়দ শাহেদ আলী ভাই ইটালি, এর বাদে রুবেল আহমেদ দুবাই, শাহান আহমেদ আবু ধাবি, আর এখন বর্তমানে, ও মাশাআল্লাহ, কাতারর ভাই, thank you very much ভাই, কাতার থাকি আমরার ভাই জয়েন অইছইন, নাম কিতা বা? জুবাইর আহমেদ জুবেদ। Thank you ভাই, জুবের আহমেদ জুবেদ কাতার থাকি। সো পাইলাম কাতার, ওমান, দুবাই। ওকে, নতুন দেশ, I want new country please. নতুন কুনু দেশ লেখিয়া দেউক্কা আপনারা ইনশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। সো এখন বর্তমানে আমি আছি মেইডা ভেইল। মেইডা veil, another very expensive একটা এরিয়া, খুব পশ একটা এলাকা, রাইট? দেখউক্কা আপনারা। আর কিতা ভাই, কাতার থেকে ভাই, ভাই ভালা আছেন নি ভাই? আলহামদুলিল্লাহ। জুনায়েদ আহমেদ ভাই, কাতার থাকি, আলহামদুলিল্লাহ ভালা আছি। Thank you very much. আপনে কেমন আছেন একটু জানাইবা ইনশাআল্লাহ, বুঝছেন নি? আমি তো ভালা আছি, আপনারা কেমন আছেন একটু জানাইবা ইনশাআল্লাহ। আমরার মনসুর হোসেন ভাই, ভাই কোন দেশ থাকি জয়েন অইছইন ভাই? সুরুক মিয়া ভাই, যে লাম্বা মেসেজটা রে বা ভাই, যে দেখি অনো অনো উবাইলে পড়তাম নি পারি। আচ্ছা, আমি সবসময় আপনারারে কই, যেরা আমারে জানইন, ভাই, আমি আপনার একটা হেল্প চাই। ইটা কোনটা বা ভাতিজা, মানে মেসেঞ্জার? আচ্ছা, যে লাম্বা মেসেজ রে বা ভাই, পড়তাম পারছি না। কয়েস আহমেদ ভাই, বাংলাদেশ, সিলেট, thank you. ওকে, আমি যেবলা জিন্দাবাজার সিলেট থাকি আদিল রহমান, thank you very much লগে থাকার লাগি আদিল রহমান ভাই, জিন্দাবাজার থাকি আমরার লগে জয়েন অইছইন। জয়, সো আমি যেটা কওয়াত আছলাম যেনে আমি সবসময় কই যেনে বাংলা আমি ঠেকি ঠেকি পড়ি, সো আপনারা প্লিজ মাইন্ড করবা না যেনে আমি যে পড়রাম ওটাও বহুত টাইপিং আমার লাগি, কারণ আমি বাংলাদেশ থাকি, বেশি বাঙালি আমরার লেখাপড়া অইছে না। I think আমি 2-ত, সবসময় কইয়া থাকি, আমি 2-ত উঠিয়া আইছিলাম ছোট থাকতে লন্ডন। সো বাংলা আমি মোটামুটি আর কি পড়িলিতাম পারি, সবটা পারি না। লেখতাম পারি না কিন্তু বাঙালি, বুঝছো নি? বাট পড়িলিতাম পারি মোটামুটি, মোটামুটি আর কি। সো যেমন কমেন্টগুলা মোটামুটি পড়িলাওয়া যায়, যেমন এলাকা বা জাগার নাম বা ব্যক্তির নাম, এগুলা মোটামুটি পড়িলিতাম পারি, আলহামদুলিল্লাহ। সিলেট ভাই, বৃষ্টি অর না অওয়ার বা সম্ভাবনা মনে হয়। ইমন আহমেদ ভাই, thank you. Thank you আপনারা আমার লগে থাকার লাগি, জানানির লাগি, অনেকগুলা তথ্য দেওয়ার লাগি। সো ভালা লাগের আমার, আলহামদুলিল্লাহ, আপনারার লগে গফ কররাম, আপনারার কিলাখান লাগের জানাইবা ইনশাআল্লাহ। কাতারর ভাই, একটু জানাইবা আপনার দেশর টাইম প্লিজ। আমরার ইউকে থাকি আপনারা কয় ঘন্টা, 3 ঘন্টা না 4 ঘন্টা আগে আছইন, একটু জানাইবা ইনশাআল্লাহ। দুবাই 3 ঘন্টা মনে হয় না 4 ঘন্টা, একটু জানাইবা প্লিজ। বাংলাদেশ তো বর্তমানে আমরার থাকি 6 ঘন্টা আগে। ওকে, সো সিলেট এখন খুব সম্ভাবনা রাইত 1টা অই যার, 12টা 38-র মতো অইবো মনে হয় সিলেট টাইম। ঠিক আছে, মাশাআল্লাহ। সো আমি আইছি, মেইডা ভেল আইছি, বেশি সময় লাগতো না, আর 5 মিনিট লাগবো ইনশাআল্লাহ, আমি যাইমুগি বাসাত। সো সিলেট ভাই বৃষ্টি 12টা 40, thank you Adil রহমান ভাই, 12টা 40 বাজের সিলেট বর্তমানে। সো ইয়েস, 6 ঘন্টা আগে, না নি? 6 আওয়ার্স আহেড। আমরা তো ফেব্রুয়ারি চলের না নি, এখন মার্চর এন্ডে দি গিয়া আরবার আমরা যেবলা ক্লক চেঞ্জ অই যিবো, তখন আরবার 5 ঘন্টা বেশ কম থাকবো বাংলাদেশর লগে। ওকে, সো অইলো গিয়া ঘটনা। সো দেখা যাউক আর হে কোন দেশ থাকি আমরা, নতুন কোনো দেশ আছে নি, একটু জানাইবা ইনশাআল্লাহ। কাতার, Oman, new York, England পাইলাম, বাংলাদেশ পাইলাম, সিলেট পাইলাম। রাইট, আচ্ছা, তো আমি হিটার চালাইয়া চালারাম গাড়ি, বুঝছো নি? কারণ ঠান্ডা তো না নি। ওকে, রাইট। আর কিতা অবস্থা? রাইট। এখন খুব বাসাত যাইতে বেশি সময় লাগতো না, মেবি ইনশাল্লাহ অ্যাবাউট 5 মিনিটস। সো আপনারার লগে গফ করি করি আমি আইলাম। কেন্টিশ টাউন থাকি আমি রওনা দিছিলাম। কেন্টিশ টাউন অইয়া আইছি এই হ্যামস্টেড, হ্যামস্টেড, সুইস কটেজ, কিলবার্ন, Saint Johns would, Maida veil, এগুলা পাসিং করি করি আমি এখন আইছি বর্তমানে মেইডা ভেইল। সো মেইডা ভেইলর রাস্তাগুলা আপনারা দেখউক্কা। কিছু রাস্তা আছে মোটামুটি ভালাউ বড়, আর কিছু রাস্তা নানি খুব ছোট ছোট রাস্তা লন্ডনর। লন্ডনর সাইড রোডর যে আমরার রেজিডেন্সিয়াল রাস্তা নানি, এগুলা খুব ছোট ছোট রাস্তা। ওই যে এই রাস্তা মোটামুটি বাক্কা বড় আছে, বাট সাইড রোডো হামাই গেলে গিয়া নানি একবারে ছোট ছোট রাস্তা অকল। দুইও সাইডে দি গাড়ি পার্ক করা থাকে, আর প্রায় সময় মানে একটা গাড়ি পাস অইতো পারে যে কোনো এক সময়। সো আমি দুঃখিত আছি, অনেকগুলা কমেন্ট আপনারা করছেন, ভাইয়াইন অকল, বইনাইন অকল, বাট আমি কমেন্টগুলা মিস করছি। আপনারার কমেন্ট যদি আমি পড়তাম পারছি না যদি, তাহলে আপনারা ক্ষমা দৃষ্টিতে দেখবা প্লিজ, ইনশাআল্লাহ। ওকে, সো আর যদি মনে হয় না আপনার কমেন্ট পড়তাম, তাহলে আপনি আবার যদি লেখিলাইন, তাহলে আমি পড়তাম পারমু, কারণ এখন আমি ট্রাফিক লাইটো উবাত আছি। এখন ট্রাফিক লাইটো উবাত থাকলে কি মানে মোটামুটি কমেন্টগুলা পড়িলাবা যায়, বাট ড্রাইভিংর অবস্থায় সবগুলা কমেন্ট পড়া যায় না, আর অনেক সময় লাম্বা কমেন্ট অই গেলে নানি, এগুলা তো পড়াও যায় না। সো যাই হোক, এনিওয়ে, যাও বা, যাও, যাও, যাও। আপনারা আমরার সিলেটি চ্যানেল নাটক দেখবা ইনশাআল্লাহ, বিনোদনর লাগি। খটাইর মিয়ার নাটক, প্রত্যেক মাসো দুইটা নাটক আপলোড অয় আপনারারে এনজয়মেন্ট দেওয়ার লাগি, এন্টারটেইনমেন্ট দেওয়ার লাগি। সো আপনারা সিলেটি নাটক কে কে ফলো করছেন বা করিয়া রাখছেন, একটু জানাইবা ইনশাআল্লাহ। ওকে, দুইটা চ্যানেল আপনারা ফলো করবা। আমরার সিলেটি অনলাইনরে আপনারা ফলো করিয়া রাখবা। সব সময় আপনারা পাইবা এই নিউজ, তথ্য, বিনোদন সবগুলা, ইসলামিক প্রোগ্রামস, ওয়াজ। এই 24 ফেব্রুয়ারি, 25 ফেব্রুয়ারি আপনারা পাইবা আমরার মৌলানা রফিকুল ইসলাম থাকবা, আরো বড় বড় শেখ অকল থাকবা, ওয়াজ অইবো। জুরি, মৌলভীবাজার থাকি আমরার জুরি প্রতিনিধি হাবিবুর রহমান ভাইয়ে লাইভ করবা ইনশাআল্লাহ। সো আপনারা দেখবা লাইভগুলা, ওয়াজগুলা দেখবা। সো সবগুলা আপনারারে আমরা দেওয়ার চেষ্টা করি আর কি। তো যেহেতু মানে বিনোদন একটু আলাদা, তো তার দায় মানে আমরা চিন্তা করছি যে সিলেটি নাটক নামে একটা পেজ করি আমরা বিনোদনর লাগি, এটারে আত্রা করিয়া রাখিলিছি আপাতত। আর মেইন চ্যানেলও, মেইন পেজও আপনারা পাইবা এই আপনার নিউজ, তথ্য, ওয়াজ, গজল বা যতগুলা প্রোগ্রাম অকল আছে, স্পোর্টস, খেলাধুলা, যেমন football, cricket, badminton, kabaddi, আপনারা এগুলা পাইবা সিলেটি চ্যানেলও, সিলেটি নাটকও পাইতা নায়। সো আপনারা সবসময় ফলো রাখবা দুইগুলা পেজও। আর ইউটিউবও সিলেটি চ্যানেলও আপনারা গেলে পাইবা, নাটক পাইবা। ফুল নাটক দেখতে অইলে আপনারা সিলেটি চ্যানেল ইউটিউবও যাইবা ইনশাআল্লাহ। ওকে, সো আমার লগে যারা আছইন, আপনারা আমরার YouTube channel visit করছইন নি, ফলো করিয়া রাখছইন নি, জানাইবা একটু ইনশাআল্লাহ। ওকে, সো, ওকে, ঠিক আছে। হেদিনও ওই যে রাস্তার মাঝে গত সানডে আমি একটা লাইভ দিছিলাম, ওনার মাঝে একটা অ্যাক্সিডেন্ট অইছিল, জানি না আপনারা এই লাইভটা দেখছইন কিনা না। এমন টাইমে, just around this time, ওই ট্রাফিক লাইটর মাঝে একটা অ্যাক্সিডেন্ট অইছিল, মোটরসাইকেল একটা আর একটা গাড়ি, দুইটা, বাক্কা বড় অ্যাক্সিডেন্ট অইছিল। Okay, so আমার লগে থাকার লাগি আপনারা সকলরে ধন্যবাদ জানাই। আমি আইছি, আর 2 মিনিট লাগবো, আইছি আমি বাসাত। সো আপনারার গেছে কিলাখান লাগলো? ওই দেখউক্কা round about, mini round about, ইনোর মাঝে যাও গো, ঘুমাই যাও, যাও, তুমি যাও গি, যাও। ওকে, রাইট। রাস্তাঘাটও অনেক প্রবলেম অয় লন্ডন, কিন্তু আলহামদুলিল্লাহ অনেকটা বালা আছে। দুনিয়ার বিভিন্ন দেশ থাকি অনেকটা বালা এই দেশর যে রাস্তাগুলা, বুঝছো নি? কিন্তু এর বাদেও সব সময় মানে দুর্ঘটনা ঘটতেও থাকে, ঘটতেও থাকে। তবে কম, আলহামদুলিল্লাহ, অনেকগুলা কম দুর্ঘটনা ঘটে এই দেশর মাঝে অন্যান্য দেশর তুলনায়। আমরার সৈয়দ শাহেদ আলী ভাই ইতালি থাকি জয়েন অইছইন ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, বালা আছো নি? কামো নাই নি তুমি? ইতালি থাকি দেখছি। ওকে, সো আমরার আরেকটা দেশে জয়েন অইছে বা, বুঝছো নি? এখন পর্যন্ত আমরার কোন কোন দেশ আছিল? ওমান, কাতার, বাংলাদেশ, new York, America, ইতালিও আপনারা পাইলা। সো আলহামদুলিল্লাহ, অনেক দেশ থাকি আমরার লগে ভাই বইন অকল জয়েন অইন। সো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহ শুক্রিয়া। অনেক ভাইয়াইন অকল, ভাই ইতালি থাকি দেখরা, আজকে কাম নাই নি না কামর ফাঁকেদি জয়েন অইছো, একটু জানাইবা ইনশাআল্লাহ। ওকে, সো আইছি আমি বাসাত, আলহামদুলিল্লাহ। বাক্কা বালাউ সময় কাটাইলাম আমি আপনারার লগে। আপনারার সময়টা কিলা কাটলো জানি না, বাট আশা করি কিছু আপনারারে দেখাইতাম পারছি। কেন্টিশ town, Highgate, Hampstead, Swiss cottage, Saint Johns would, Kilburn, মেইডা ভেল আপনারা দেখছইন। কিলাখান লাগলো জানাইবা ইনশাআল্লাহ। আর আমিও আইছি বাসাত আপনারার লগে গফ করি করি, বুঝছইন নি? সো আপনারা ইনশাআল্লাহ এই সবসময় সিলেটি চ্যানেল, সিলেটি অনলাইনর লগে থাকবা। আমরার সৈয়দ শাহেদ আলী ভাই, তানও পেজ একটা আছে, ইটালি থাকি তাইন লাইভও যাইন। ইটালির সময় যে প্রয়োজনীয় যতগুলা up to date, এই ইটারে কিতা কয় বা, নিউজ বা তথ্য দেইন তাইন ইটালি থাকি এবং সিলেটি চ্যানেল থাকি। সো আপনারা সব সময় ফলো করবা এগুলা, ওকে? So thank you very much. আমার লগে এখন অনেক ভাই বইনাইন অকল জয়েনও আছইন। সো আলহামদুলিল্লাহ, thank you very much আপনারা লগে থাকার লাগি। জিনা ভাই এখন কাজে নাই, ওকে? আজকু কাজ নাই নি তোমার, ওকে? এখন কটা বাজে বা? কাম নাই নি আজকু তোমার না? ও ছুটি নি? আমারও ছুটি আছিল আজকু। আর আমার গাড়ির কাম আছিল, সার্ভিস আছিল আর কি, আজকু বুকিং করা আছিল সকালবেলা। তো আমি সকালে 8টার সময় আমার ফুরিরে স্কুলো দিয়া, গাড়ি দিয়া আইছলাম গিয়া, আর বিকাল 6টার আক্কানো আমারে ফোন দিছে, গাড়ি রেডি অইছে, ও গাড়ি গিয়া, ও গাড়ি লইয়াউ আইছি বাসা তখন, বুঝছো নি? তো আজকু আর কাম করতাম পারছি না। কালকে আবার সকাল 6টা থাকি কাম আছে, সারাদিন 6টা থাকি 6টা, কিন্তু আজকে কাম আছিল না। ফ্রাইডে মিটিং আছে। So thank you very much ভাই বইনাইন অকল লগে থাকার লাগি। অনেকটা গফ করলাম আপনারার লগে। সো আমি এখন বিদায় নিমুগি আপনারার গেছ থাকি। আর কারণ এশার ওয়াক্ত অইছে গিয়া, নমাজ পড়তাম, এর বাদে বেডো যাওয়া লাগবো সকাল, কারণ সকালে আমার 6টার সময় আবার কাম, ফজরর নমাজ পড়িয়া ইনশাল্লাহ আমি যাইমুগি কামো। সো আপনারা লগে থাকার লাগি once again thank you very much. সব সময় সিলেটি চ্যানেল, সিলেটি অনলাইনর লগে থাকবা, সব সময় বালা থাকউক্কা, দোয়া করবা একে অন্যর লাগি, আমার লাগি দোয়া করবা, আর অন্য সময় অন্য কোনো লাইভও আপনারার লগে দেখা অইবো। বালা থাকউক্কা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।